안녕하세요. 스키냥기입니다. 오늘도 사랑하는 그녀를 위해 책을 읽어주려 합니다. 오늘 읽어줄 책은 김유은 작가님의 모든 사람에게 좋은 사람일 필요는 없어 라는 책입니다. 너무 좋은 책이라서 제가 고르기가 힘들었습니다. 거의 순서에 맞춰서 읽어드리겠습니다. 첫 번째 이야기, 오늘 하루도 잘 버텨낸 너에게. 숨은 그림 찾기. 매일 비슷하게 반복되는 일과가 지쳐오는 때가 있다. 수도 없이 해왔던 일인데 유난히도 그날은 서툴게 되는 순간이 있다. 시간이 어떻게 흘렀는지도 잘 모를 정도로 정신없이 바쁜 하루도 있다. 그런 날을 보내게 된 밤이면 일상을 지냈다는 느낌보다는 겨우 버텨냈다는 생각이 들게 된다. 잔뜩 진이 빠져서 이미 지칠 대로 지쳐버린 마음은 금세 푸석해져 있기 마련이다. 아침부터 밤까지 노트북 앞에서 머리를 쥐어 짜내봐도 한편의 원고를 써내기도 어려운 날이었다. 금방 써지면 좋겠지만 바람과는 다르게 유난히 글이 써지지 않아 속상해졌다. 마감해야 하는 원고가 여럿이어도 뜻대로 해내지 못하는 나 자신을 타박하기도 한심하게 바라보기도 했다. 눈을 뜨면 책상 앞에 앉아서 급한 일들을 처리하고 밥을 먹고 글을 쓰고 다시 밥을 먹고 글을 쓰는 일과 속에서 마음이 넘어져 본 것도 여러 번이었다. 많이 웃고 행복해 보이는 다른 사람들처럼 나에게도 행복이 찾아와줬으면 좋겠다고 생각했었다. 행복은 누군가가 혹은 어떤 상황이 나에게 가져다 주는 것이라는 아니란 사고를 하고 있었다. 왜 나에게는 작은 기쁨도 오지 않는 것인지 서운해했다. 이 정도 힘들었으면 좋은 일이 찾아올 때가 되지 않았냐고 투정을 부리며 친구와 이야기를 했다. 대화하던 중에 행복의 본질은 숨바꼭질과 닮은 것 같다는 주제가 나왔다. 행복은 찾아오는 것이 아니라 숨어있는 그것을 내가 찾아야 한다는 내용을 말했다. 그 후로 나는 행복을 찾으려고 종종 순례가 되어 노력하였지만 꼭꼭 숨어버린 행복을 빈번히 찾아내지 못했다. 엄마는 신기하게도 연락을 드리면 그날마다 작게라도 즐거웠던 점을 이야기하곤 한다. 서예를 연습하는데 글씨가 잘 써져서 너무 좋았다는 이야기. 아빠가 좋아하는 팥칼국수를 만들었는데 간이 알맞게 맞춰져서 기분이 좋았다는 이야기. 책을 읽고 있었는데 전에 꽂아놓은 단풍잎을 발견했다는 이야기. 아빠와 동네 공원을 산책하고 돌아오는 길에 사온 저두가 맛있었다는 이야기 같은 작은 행복을 말했다. 그녀는 매일 행복을 발견하고 있었다. 그녀의 이야기들을 들으면서 어쩌면 나는 거창한 무언가를 기대하고 있었다는 것을 느꼈다. 나의 하루가 온통 불행한 것들로 점철된 것도 아니고 엄마의 하루가 유독 좋은 일들로만 가득한 것도 아니었다. 단지 주변 곳곳에 있는 기쁨들을 나는 놓치고 있었고 그것을 찾아내어야 한다고만 생각하고 있던 것이다. 흔히 말하는 인생에 한 방이 있을지 모른다는 어리석은 기대를 하고 있었다. 큰 한방 같은 커다란 허황된 행복을 쫓고 있었을지도 모른다. 행복은 배달되는 것도 아니고 나에게 저절로 찾아오는 것도 아니다. 단지 내가 발견하는 것이었다. 숨은 그림 찾기와 비슷한 게 일상의 행복이다. 안 보이는 곳에 숨겨진 무언가를 찾는 것이 아니다.
숨은 그림 찾기처럼 이미 내 앞에 펼쳐진 오늘에서 크고 작은 행복을 발견해 나아가면 된다. 숨겨졌거나 특별한 장소에서 기다리고 있지 않는다. 그저 우리의 평범한 일상에서 자연스럽게 찾아낸 기쁨과 웃음을 마음 한편으로 보듬어 주기를 기다리고 있다. 숨은 그림 찾기를 잘하는 방법은 매우 간단하다. 어떤 하나에 연연하지 않고 넓게 바라보면 된다. 행복을 발견하는 방법 또한 같다. 지겨울 수도 있고 지쳤을 수도 있는 나의 일상을 한 번쯤은 크게 그리고 느긋하게 바라보는 것이다. 온종일 책상 위에 모니터만 바라보는 내가 어디선가 이 글을 읽고 있을 당신을 위해 한 편의 글을 완성했다는 것 자체로도 행복을 만끽하는 지금 이 순간처럼 어딘가에서 이 글을 읽고 있을 당신을 위해 한 편의 글을 완성했다는 것 자체로도 행복을 만끽하는 지금 이 순간처럼. 두 번째 이야기. 자신에게 너그러워지기 어렵다면 그냥 한번 넘어가도 좋다. 실수 한 번으로 그동안의 모든 노력을 헛된 취급하지 않아도 된다. 툭 튀어나온 돌뿌리를 잠깐 보지 못해서 발이 걸려 넘어진 것뿐이다. 그것을 가지고서 자신의 못난 점을 일부러 찾아낼 필요는 없다. 이상하리만큼 스스로에게는 너그러워지는 것이 무척이나 어렵다. 과거의 나를 가지고서 질책할 것도 없고 아직 오지 않은 미래의 내 모습을 상상하면서 서두를 필요도 없다. 이제부터 해나가면 되는 것이고 차근차근 시작하면 되는 것이다. 숨 한 번 깊게 들이쉬고 조금의 여유를 가져도 된다. 부지런히 어여쁘게 걸어가는 지금의 나를 잘하고 있다고 나의 오늘을 너그러이 안아주어도 된다. 잘 걸어가고 있으니까 조금의 여유는 가지며 살아가기를. 세 번째 이야기. 달라져도 괜찮아요. 한결같다는 그 의미 자체는 인정하지만 그 한결같음이 존재한다는 것은 믿지 않는 편이다. 한결같다의 사전적 의미는 처음부터 끝까지 변함없이 꼭 같다이다. 늘 같은 모습, 같은 마음, 같은 생각으로 살아난다는 것이 얼마나 어려운 일인지 잘 알고 있다. 그래서 더더욱 사람에 대한 한결같음은 어렵다고 생각한다. 대표적으로 변치 않는 사물로 비유되는 나무도 그 생김새가 상록수라 하더라도 조금씩은 변화하는 게 자연의 이치이다. 그렇기에 매일 다른 공기와 온도에서 살아가는 사람이 변하는 것은 당연하다. 나도 많이 변해왔다. 별로 친하지 않았던 친구가 내 험담을 했다는 소식을 듣고 몇 날 밤을 울었던 10대와 달리 지나간 인연에 대해 연연하지 않게 되었다. 오류투성이인 자기 주장을 굽히지 않는 사람에게 무조건 맞춰주기만 하던 사회초년생에서 나의 주장 또한 틀리지 않음을 보여주고 타협하는 법을 알게 된 어엿한 사회인이 되었다. 꼭 좋은 쪽으로만 변한 것은 아니다. 무슨 일이 있어도 자기 전에 피부 관리를 한다고 팩이며 마사지를 했던 내가 겨우 화장을 지우고 세수만 하고 잠드는 밤이 다반사가 되었다. 사소한 행동부터 커다란 생각까지 무수하게 바뀌고
또 내가 바꾸면서 살아간다. 변하지 않을 수는 없다. 습관이 변했을 수도 있고 식성이 바뀌었을 수도 있다. 사람을 바라보는 시선이 변화하기도 하고 이성에게 호감을 느끼게 되는 매력 포인트가 달라지기도 한다. 성격이 바뀌기도 하고 외형이 변하기도 한다. 그 변화들 속에서도 꾸준히 노력하고 있는 당신이라는 것을 안다. 많은 외부적 변화들에 적응하기 위해, 지난 기억에 방어하기 위해 달라지고 다듬어지고 있다. 아팠던 날이 많아서 애써 웃음 지으며 지내는 것이다. 지난날의 상처가 또 반복될까 무서워서 강한 척, 괜찮은 척하고 있는 것을 알고 있다. 왜 나는 이렇게 되었을까? 예전에 나는 이랬는데. 이런 생각이 든다면 잠시 숨을 크게 쉬고 그 생각을 털어내었으면 좋겠다. 지난날의 당신이 만들어낸 오늘의 당신은 참 멋있다. 지금의 당신은 누구보다 참 잘 살아내었다. 한결같이 오늘이라는 시간을 위해 누구보다 최선을 다해 살아내는 그 노력의 무게를 안다. 한결같을 수는 없지만 한결같이 노력해온 당신이다. 달라져도 괜찮다. 어떤 모습이 당신이건 그 자체로 소중하기에. 네 번째 이야기. 약해지는 모습이 두려워질 때. 비가 내리기 전에 하늘이 어두워지듯이 마음이 어두웠던 날이면 한바탕 울음을 쏟아내어도 된다. 언젠가부터 눈물 흘리는 것마저도 남의 눈치가 보여서 주저하게 된다. 울어도 해결되는 일이 없다는 것도 알게 되었다. 마음 놓고 편히 울 수 있는 곳이 생각보다 없다는 것도 알았다. 그래도 나는 당신이 속 시원하게 울어봤으면 좋겠다. 회색빛의 구름을 그대로 머금은 채 살아가기엔 생각보다 좋은 세상이다. 축 처지고 슬픈 감정을 가슴에 꽂고서 힘겹게 한 발 한 발 나아가기엔 당신의 내일은 너무도 싱그러운 날이 많다. 자꾸 쌓여서 어느덧 무거워진 감정의 구름을 가볍게 만들어 주어도 된다. 가끔 온전히 나를 위한 울음은 필요한 법이다. 어릴 적 발을 헛디뎌 아스팔트 바닥에 넘어진 적이 있었다. 무릎은 피가 날 정도로 까지고 손에도 상처가 생겼다. 운다고 찢어진 살이 아무는 것도 아니고 시간을 되돌릴 수는 없지만 엄마에게 달려가 울었다. 내가 잘못 발을 디딘 것인데도 뭐가 그렇게 서러웠는지는 모르겠지만 하염없이 울었다. 그리고 나서 바지에 묻은 흙먼지를 툭툭 털어내고 일어나 걸을 수 있었다. 절뚝거리기는 했지만 주저앉아 있는 것은 아니었다. 어느 날의 소나기처럼 짧은 울음이어도 좋고 한여름의 장마처럼 조금은 긴 슬픔이어도 좋다. 마음에 너무 오래 머금고만 있어서 큰 멍이 생기기 전에 쏟아내야 한다. 아무렇지 않은 척한다고 해서 진짜 아무렇지 않을 수도 있는 것이 아니다. 어떤 이유의 눈물도 마음이 약해서 나오는 것은 없다. 아무리 강한 마음이더라도 몰아치는 힘듦을 잠깐 내려오는 순간은 필요한 법이다. 힘들었던 시간 속에서 헤매고 있을 때 주위에서 들리는 소리는 온통 힘내라는 응원이었다. 쥐어짜서 더 낼 수 있는 힘이 없는데 힘을 내라는 응원은 아무런 위로가 되어지질 못했다. 할 수 있어 라는 응원 문구는 잠시라도
뒤쳐서서는 안 된다는 질책처럼 느껴졌다. 끝나지 않은 것 같은 착잡한 시간이 지나가길 기다렸다. 끝이 없는 터널 같은 순간을 걸어 나와보니 알았다. 힘내지 않아도 되고 지금 할 수 없으면 조금 쉬었다가 다시 해보는 게 좋다. 잠시라도 약해지는 모습을 보이면 대단치도 않은 일 가지고 유난 떨지 말라고 말하는 누군가의 목소리는 신경 쓰지 않아야 한다. 그런 말을 들었을 때 예전에 나는 아무런 대꾸를 하지 않았다. 아니, 못했다. 무어라 대꾸하여 반박할 여력도 없었기 때문이었다. 흘려듣지 못하고 가슴 한 구석에 담아놓은 목소리가 아직도 가끔 들려올 때가 있다. 그 말을 무시하지 못했던 지난 시간에 내가 안타까워진다. 지금의 나는 작은 변화를 가지고서 살아내고 있다. 나에게 필요 없는 말은 상한 음식을 뱉어내듯 툭 하고 던져놓는다. 굳이 불편한 단어들을 억지로 삼켜내어 가슴 언저리에 맺혀두게 만들지 않는다. 유난히 남의 힘듦에는 관대하지 못한 사람이 있다. 그런 사람의 시선에서 벗어났으면 좋겠다. 지금의 고난이 영원하지 않으리라는 것을 잘 알고 있을 것이다. 오늘 눈물을 지었다고 해서 내일도 그 다음 날도 영영 울기만 해야 하는 날이 아니라는 것도 알아야 한다. 나의 힘듦을 누구보다 내가 돌봐주어야 크게 흉지지 않고 잘 지나가게 된다. 나의 믿음을 가진 종교는 없지만 성경에 나와 있는 이 구절을 참 좋아한다. 이것 또한 지나가리라. 당신의 아픔 또한 잘 지나가리라. 다섯 번째 이야기. 주저없이 그리고 유연하게. 행복을 뺏긴 것 같은 기분이 들 때가 있었다. 좋은 일이 있으면 항상 기다렸다는 듯이 찾아오는 나쁜 일이 무척이나 미웠다. 내가 행복한 상황을 질투하기라도 하듯 어디선가 슬픈 일이 찾아왔다. 그 상황이 반복되고 또 반복되다 보니까 어느 순간 무뎌져 있었다. 감정의 높낮이 변화에 무뎌진 것이 아니라 기쁨과 슬픔의 교차점을 대하는 태도가 방어적으로 무뎌졌다. 실컷 행복해도 되고 좋아해도 되는 일이 다가와도 멈칫거리게 되었다. 여기서 지금 너무 행복해하면 나중에 올 불행에 더 힘들어질 거라는 걱정 때문이었다. 찾아온 행복에게 애써 냉정하게 굴었다. 어차피 언젠가 떠날 거라는 것을 아는데. 이 순간을 잠깐 덜 즐기고 나중에 덜 불행해지는 게 낫다고 생각했다. 그렇게 지내기를 꽤 오랜 시간이 흘렀고 나는 정말로 기쁨이 오면 웃을 줄 모르는 사람이 되어 있었다. 아래로 내려가는 순간이 더 슬펐으면 싶어서 올라가는 감정을 최소로 만드는데 집중했다. 그러다 보니 이제는 나쁜 감정만이 내 감정 곡선에 속해 있었다. 밤 공기가 좋다는 이유로 한번 웃는 법을, 좋은 일이 생겼다고 신이 나서 친구에게 제잘제잘 자랑하는 법을, 무심코 들어간 식당에서 내가 좋아하는 순두부찌개가 맛있다며 즐거워하는 법을 모두 잊고 살아가고 있었다. 찾아올 불행을 대비하면서 살아가는 일상은 무채색이 되어버렸다. 마음껏 기뻐하고 슬퍼하는 것 또한 사람이라서 누릴 수 있는 특권이라는 생각이 들었다. 슬픔이 두려워 기쁨까지 잃어버리는 것은
바보 같은 일이었다. 즐거움이 찾아오면 기꺼이 팔 벌려 맞이하고 어려움이 다가오면 담대하게 받아들이는 것은 어렵지만 해야 하는 일이었다. 다시금 크고 작은 감정들에 섬세하게 반응하고 또 받아들이는 연습을 하고 있다. 웃어야 할 일에 웃고 슬퍼할 일에 눈물 지을 수 있는 그 인간다움을 느끼는 중이다. 독자님들이 가끔 보내주시는 응원 메일에 행복함으로 하루를 채우고 서점 사이트 도서 리뷰칸에 적어주는 정성스러운 감상문에 하루를 기쁨으로 보관한다. 어쩌면 내일 당장 찾아올지 모르는 아득한 슬픔이 오더라도 다시 살아낼 수 있는 이유는 다시 찾아올 행복 때문일 것이다. 독자분께서 책을 가져오셔서 사인을 부탁하시면 사인과 함께 꼭 적어드리는 문구가 있다. 나는 진심으로 나는 모든 독자님께서 기뻤으면 좋겠고 혹시라도 어느 날 슬픔이 오더라도 다시금 기쁜 일로 덮어내시길 바라는 마음이다. 기쁜 일은 주저없이 즐기시고 슬픈 일은 의연하게 넘기시길. 6번째 이야기. 무조건 참지 않아도 돼. 울지 말라는 말이 눈물을 그만 흘리라는 뜻이 아니다. 그저 감내하고 이겨내라는 뜻이 아니다. 울더라도 조금만 울길 바라는 것이다. 너무 많이 울어 눈가가 짓무르듯 마음이 짓물러 버릴까봐, 휴지로 계속 닦아낸 피부가 헐듯 마음이 헐어버릴까봐 내 가슴이 아팠을 뿐이다. 강해지지 않아도 되고 무조건 참지 않아도 된다. 다만 부탁이다. 어여쁜 사람아, 부디 조금만 아파주라. 7번째 이야기. 나아감에 대하여. 삶을 살아가는데 중요한 것은 속도가 아니라 방향이라는 말을 들었다. 얼마나 빠르게 가고 있느냐보다 어느 곳을 향해서 가고 있는지를 살펴야 한다는 의미이다. 충분히 맞는 말이지만 삶의 한가운데서 부지런히 걸어가다 보면 방향보다 중요한 것이 있다. 그 방향으로 가도 좋다는 자기 자신에 대한 믿음이다. 손에는 지도가 있고 도로 위에 이정표가 있어도 멈칫거리게 된다. 가야 할 목적지도 정했고 그곳을 향해 갈 방향을 잡았는데도 발걸음이 무겁게 다가오기 일쑤이다. 가고 싶었던 길이 분명히 있었어도 갑자기 길을 잃은 것 같은 기분이 찾아온다. 내가 가려고 했던 곳은 어디인지, 왜 나는 그곳으로 가려고 했었는지, 모든 것이 혼란스러워져서 다 놔버리고 싶은 순간이 오기도 한다. 그럴 때면 무심하게 쏟아지는 나쁜 생각들에 흠씬 두들겨 맞게 된다. 나는 왜 이 모양일까? 내가 하겠다고 한 일인데 잘못되면 어쩌지? 남들이 보면 뭐라고 생각할까? 나는 왜 잘하는 게 하나도 없을까? 대체 나는 왜 이렇게 일이 안 풀리지? 부정적인 감정들은 기하급수적으로 드러나는 법이다. 나쁜 생각들이 하는 일이라고는 자존심을 바닥으로 떨어지게 만드는 것이 전부다. 내가 모자라서도 아니고 바보 같은 것도 아니고 마음이 약해서도 아니다. 누구에게나 시련이 오는 법이다. 갑자기 찾아온 것일 수도 있고 예견된 것일 수도 있다. 무슨 형태의 시련이더라도 그것이 다 나의 잘못 때문이라고 끊임없이 자책할 필요는 없다. 맑은 날만 계속되지 않고 어떤 날에는 궂은 날씨가 찾아온다. 궂은 빗줄기가 끊임없이 내리기도 하고
천둥 번개까지 치면서 곧 무너질 것처럼 소란스러운 날이 오기도 한다. 좋은 날이 있으면 나쁜 날이 있는 것이다. 잠깐 다가온 얄궂은 힘듦에 절망으로 주저하지 않아도 된다. 메마른 땅에는 꽃이 피어나지 않는다. 꽃은 비가 온 뒤에 피어나는 법이다. 거칠게 불어오는 바람이 있어야 크고 강한 파도가 일어 앞으로 나아가게 되는 것이다. 지금까지 잘 해왔다는 믿음을 버리면 안 된다. 내가 잘 해낼 것이라는 확신을 놓쳐서도 안 된다. 일렁이는 물결처럼 잠시 흔들리는 것은 괜찮아도 깊은 물속으로 믿음을 놓아버려서는 안 된다. 충분히 잘해왔으니 순간의 어려움에 멈추지 않아도 된다. 내가 가려고 했던 방향을 믿으며 나아갈 차례이다. 8번째 이야기. 나를 위해 용서하는 방법. 누군가를 한번 미워하게 되면 그 미움을 끝도 없이 키워나갔던 시간이 있었다. 참다가 미움의 한계치를 넘어섰을 때 결국 폭발하듯이 휘몰아치는 나쁜 감정에 어찌할 바를 몰랐다. 오직 싫어하고 미워하는데 나의 에너지를 썼었다. 그 대상은 참 다양했다. 나와 아주 절친했던 친구도 있고 직장 상사도 있고 나에게 폭언을 퍼부었던 사람도 있었다. 화가 나면 그때그때 작은 화들을 풀지 못하고 쌓아두었다가 한꺼번에 터뜨리곤 했다. 그것 때문에 한 번씩 화가 나면 돌이킬 수 없었다. 미워하는 마음을 풀어내는 방법을 몰랐었다. 나를 화나게 만든 사람이 나보다 더 힘들어서 하루가 엉망이 되길 바랬다. 다른 사람과 대화를 하다가도 나를 아프게 하는 사람의 이야기가 나오면 다시금 쏟아지는 나쁜 감정을 억누르지 못했다. 억울하고 슬프고 서럽고 화나는 복잡한 감정의 소용돌이가 나를 더욱더 힘들게 했다. 화를 내면 그제야 적선나듯이 미안하다는 사과를 건넨다. 미안하다. 이 한마디를 해주었으니 어서 빨리 용서하라는 강요가 들어온다. 그동안 본인이 해왔던 무례한 행동들의 무거움은 망각한 채 미안하다는 얕은 말로 깊은 잘못을 메꾸려고 한다. 상대방의 잘못으로 생긴 상처에는 진심 없는 사과의 한마디가 충분한 회복제가 될 수가 없다. 무례함을 솔직함이라고 생각하는 사람을 미워하는 데에 쓰는 시간이 짧은 순간이더라도 아깝게 느껴졌다. 나의 시간과 에너지를 좋아하는 사람들에게 사용하고 싶었다. 미움이나 원망 같은 감정들 때문에 내 옆에 있는 사람과 웃을 수 있는 시간을 뺏기고 싶지 않았다. 나를 위해서 용서해야 했다. 상대의 마음을 편하게 해주는 용서가 아니라 나의 마음을 편하게 해주는 용서를 하기로 했다. 새로운 용서의 방법은 자발적인 관계의 단절이었다. 불쾌감을 표현하는 몇 번의 경고에도 불구하고 그 행동이 반복된다면 이해하려고 노력하지 않았다. 다시 좋은 관계로 돌아가겠다는 결정을 내리지도 않았다. 타인이 아니라 오직 나를 위해 과감하게 인간관계 손절을 택했다. 모두에게 좋은 사람이 되는 것을 포기했다. 마땅히 미워해도 될 사람에게는 내가 나를 희생하면서까지 좋은 사람이 될 필요는 전혀 없다. 진심이 없는 사과에 좋은 사람이 되어보려 애써 웃으며 괜찮아 라고 거짓말을 하지 않는다. 괜찮지 않을 때는 괜찮지 않다고 말한다. 무례한 행동을 고치지 못한 상대의 언행을 실수라고 이해하지 않는다. 나를 위해
좋은 사람이 되기로 했다. 나의 시간과 행복을 위해 마음 쓰는 법을 알게 되었다. 그들이 웃으면 나도 함께 행복해지는 가족, 애인, 친구를 위해 사용한다. 누군가를 미워하고 억지로 용서하는 데에 쓰느라 소진해버렸던 에너지들을 모아 더 근사한 일을 하는데 사용한다. 동생과 한강에 가서 바람을 쐬고 온다던가, 애인과 같이 그림을 배운다던가, 복잡하게 다할 글을 쓴다거나, 오랜 친구와 이야기를 나누는 것처럼 소중한 일에 행복한 에너지를 쓰는 법을 알았다. 더 나은 사람이 되고 싶어지는 날들이다. 내가 좋아하는 사람들에게는 더 오래 함께 즐거워지고 싶어서 더욱 고심하고 신중하게 살아간다. 좋아하는 사람들을 위해 잘 살아가고 싶은 그런 오늘이다. 9번째 이야기. 오늘 하루도 잘 버텨낸 너에게. 오늘 하루도 잘 버텨내고 있는, 그리고 지금 잘 이겨내고 있는 사랑스러운 사람아, 너는 행복해야 한다. 주변 사람이 무조건 던진 말에 아파하지 말고 어긋난 인연이 무너뜨려버린 일상에 쓰러지지 말고 제발 너는 행복해야 한다. 덧없는 인연에 연연하느라 그 예쁜 마음을 함부로 다루지 말고 남의 마음은 생각하지 않고 자기 생각만 하는 이기적인 사람에게 맞추기 위해 나를 잃어가지 말고 너는 행복해야 한다. 이제는 내가 행복할 차례이다. 오늘은 여기까지 읽겠습니다. 사랑하는 그녀가 깊은 잠에 편안하게 잠들 수 있도록.